各位聽眾，今日咧真係特別呢，因為今日是拜一了。 Happy birthday to you. Happy birthday to you. Happy birthday to 阿 John. 哦，等我等。 Happy birthday to you. 感謝感謝。哇！琴日半喇叭甲切咪菇，唔是半喇切小桃，切小桃。哦，切小桃袂使小小的。無相關嘅。小早就袂使袂使袂使食，袂使切小桃個小少年個。 60歲一切咧。哈，恁爸幫你加40歲爾。我都會講。發更講來。這這這大。 Okay, okay, John, what is the wish? What is the wish? Wish 啊？會講無準嘅。袂使講嘅，咪。哦，袂使講，我想的話。嘅。你可以講下就無準啦。我半喇叭聲。OK，咱講是咱 OK，今日這個是慶祝我生日嘛，所以我是欲問你人啊，人就是慶祝生日時啊，逐擺做啥物物件，頂我會記頂到是做啥紅金女，你看你物件，你使講古早時當今人按怎人慶祝咱的生日，按怎慶祝？有有紅金女啊！若是人欲請，紅金女咱若是欲哦燒有啊，若是人欲請我，食我12月轉去今年都會使收掉。哦，包到皮蛋包掉，包掉，臭雞女變臭雞女，皮蛋啊，皮蛋啊，欸啊，欸阿 John 啊，雞女啊，去啊，hard boiled egg 啊，你袂使燒 overnight，大波食了人拍大。哦，大人拍，唔是好代誌咩？大人拍。入，欸雞女入破。驚攞扣掉啊！欸，特別無相信的哦，無遐爾輸的啦，我垃圾無遐爾輸的啦。欸，若是講呢，若是講有影，若是講有影啊，我人拍就遮大。阿 John 有 measure 食沒有，食沒有。 Normal 啦，normal。食幾味？ normal 無講食細本啊，是講是講我成我講聽是。做咩做唔是唔是，我阿 John，這個焦慮咧。阿 John，哦，before after。阿 John，阿 John，係咪數？你唔是去去同學卡咩？我佢同學卡是我會會難食，唔是難拍。緊張。係對。我等陣我講，我講，因為你的啊。我往時特別有陣時是你成日是講在穿 jeans 時嚇，穿 skinny jeans 時，往時只艱苦只著徛。欸欸阿 John John John，啊頭家𨑨迌的彼個一條曲。我上個𨑨迌一條。啊，𨑨迌。哦，大媽大媽叫好啊嚇。頭家𨑨迌彼一條。哈！你過年咧嚇，大媽無曉啊，大媽是阿阿姐姐叫好啊，阿龍叫好啊。阿龍啊，阿龍啊，還是等我我等我隨拎，等陣我隨我 history。誒，林下。等陣我隨個咪。我看我確實是個有個。Earlier today，哈哈，有我隨到啊。啊，陽光南西啊，無無白聽聽。等陣睇過。啊來啊！來啊來啊來啊！伊講，伊是講，伊是講嘿難拍，特別我成日聽人講嘿，伊會難拍，就跌得落去就。就開始嘿，伊會難拍，大佇邊仔甲袂壓著山青皮。欸，我講下，我捌當時欲做 live show 嚇，我若是講揣無無 audience 啊嚇，我敢若叫一個，我敢若叫一個人爾對 feel 伊規個好咧，就是就青子。我就是一個青子一人當朋友，我無插，我到後面一搭一隻𠢕笑就。係咪數咧？係咪數有知知啊咧？Because 你知我講嘅物件，小嘅物件，伊就得笑嘅。大嘛？所以伊會反應，伊會反應啊大吼。啊！伊反應真好嘅數，所以我特別放一支，伊若是別打來看我咧現場，我特別放一支麥到伊位。所以笑死啦，敢若較聽著，該對伊笑。你講笑啊？你有一個那叫，伊笑呢，你毋知你講咩物件。是滷曉，你是講滷曉，underwater 聽袂到你講咩？我我講滷一人啦，聽你你你博卡聲啊，啊，聽著你笑呢，一對你笑啊！我知我知。你講講你足你笑呢，成對你笑。這這這這，高看呀？無，毋是這這，毋是高看呀，毋是高看，是我博卡對人，我對別人對的。哦，這這這這。啊，Mrs. Win，Mrs. Win 特別伊伊伊無，我看到你係小英，你係小英，你係小英啊，對啦，伊只看到你，你聽你叫 happy 直直叫咧。哦，來來來來，叫伊這名咩？Mrs. Win 啊，我叫 Auntie Win 哦。哎，Auntie Win 啊，我對佢時啊，咱就在這個食哈，我予你掃袂緊。足足嘅嘅，我我陣聽你你小話啊，一聽到對 Australia 困了上完了，一聽到別人講伊上伊伊伊誠細咧，轉去困了，伊本身呢伊這轉去困了。哦，所所 Auntie 位啊，我對彼時我掃你掃掃來掃去，掃來掃去。啊啊，uncle 位正路啊，你做個是。嗱，緊我不我咁樣掃 uncle 位啊，兩人我一個 opportunity。我三人掃來掃去，三人掃來掃去，成個拍成個拍麻雀，三卡的麻雀。誒，OK 啦，講啲實際，講啲實際，你講食雞卵啊，林拍大，不是誒，雞咩雞卵林拍大，你讓啊紅雞卵啊，當今做實際，丟個人做過嚇，就是講嘛。有，有啊有啊，我講，嗯，我特別做，特別做嘅是天生來嘛。啊，個在天生啊，咱個新的哇，天做骨做骨，天生是，我我白，我我你介紹咧。我建議特別做，特別做幾粒嘅？特別 balance 兩粒。四粒。哦，40粒咯，40粒。40粒嘛，這個小去。大家死哦！十粒吞都吞袂糊哦。數呢，白那數呢。廿七條過單蚊哦，係係單蚊哦，40粒。你成日講我摸過嚇，40粒啫。四十。但係咱去排咯，一間厝一粒。你叫20人一工兩粒咪咯？下 balance。係啦，特別請人食，特別我我我那啥無咪愛傾粥咧，無咪愛做。你你若是做40粒，你閣就愛做彼個。那是舊年，水餃，水餃，水餃對。水餃是食壽司，人人問你你你你叫囡仔是毋是？魔鬼，魔鬼啦，無啦，人魔鬼。甚至是一人一粒爾啦，無。哦，一人一粒，所以咧我若是我家己人到厝，我食買食一粒啊，無 balance 看一粒大一粒細咧，你欲食兩粒，那個就食兩粒啦。無行落我一邊佇電腦，直直倒邊，直直倒邊，直直行。你捌做過啊，John？做啥物？做啥物？紅紅雞卵。我毋捌殺過哦，我捌細漢時我媽有有做，我有對看伊啦。按怎做？按怎殺？你你殺你殺雞卵啥？usual 呢啦。啊，我曉殺雞卵，我不曉做紅。你紅呢？你係碌嘢，你就下錯。哦。你若是無下錯哈，伊去打你，你你無水無冰的，你嗯，你就愛下錯。特別我講聽完頂啊，你講嘅紅雞卵嚇。無冰。無骨無骨無愛做。我嘛，我是我嘛無做，我嘛無予我食紅雞卵。嚼嚼，吉利個死，我計吉利。嚼嚼，欸，攏知毋知伊個？伊，攏知毋知做咩事是？成日是特別食雞卵，是講伊成有新的 life 呢啦，還是女？啊， con 啊 represent life 啦，new life is born something 款。哦。有個伊圓嘛，圓愛個骨嘛，所以 life 圓咯。圓圓骨骨啦，順順啦。啊，了個嚇 complete 一 full 咧，一個一個一個骨咯，smooth 咯。哦，Bruce。紅紅就是好 good luck 嘛。啊啊，袂使白白絲絲袂使啦嚇。啊，你所以嘛，特別係錯，特別係錯啊，無啊，盤點盤點啦，無水了。哦，你變做成個成個哈，一笪一笪，毛病掉。毛病小病，嚼嚼。誒，你男朋唔是我已經有一點一點嘅咩？特別非常時時，等我看下啫。你嘅嚼做愛。阿 John 阿 John，出嚟先 set 先，你講咱在一看有無？check 嚟 check 嚟 check 嚟。係咪講？係咪講？你講咩？你幫我 check check on live 看有無？有啊咩？有一沓一沓啊！啊，是咧，幫我開來看。我知，毋是一沓一沓，你毋知有一點一點，毋是咩？成個磨，成個咧食咧磨。磨。磨。你芝麻做嘅呢？毋是咩？唔係。你幫我 check 下嘛，check 下嘛，你幫我開來看，開來看。Oops。有啊有啊。哎呦！破了，我真係。誒誒，等陣等陣。一點。咱講咱講。係咪？困了。我按怎安排有一點嘅？伊毋是，伊是伊毋是有一點一點嘅咩？有咧，有咧。我記。你你骨骨嘅衫，成個迄個馬寶呢？嚇，十八骨哩呢？我唔個你話出嚟會。誒，咱咱當其時講成日是紅金，你甲講個藍拍。有 live 都應直藍。藍拍藍拍咪即刻講，藍拍咪即刻講講就講就成日。誒，我講我細漢時我第暑假只係激啊！我講聽，我知道我舊年2014年，唔是啥，唔是三十。點姐姐。2014對對對，2014年對無。今年44，2013年轉去時，舊年轉去時，我欲揣彼一種結，我是共食，揣無啊！八十萬啦咩？對了無，我我欲攏一隻，我去我去咧檳城 road 的檳城 road 的的麥嘟無啊，無了，伊有伊有伊有，伊只大粒，我欲揣是揣咧細，按怎細粒我家己講食嘛，咧伊無愛細粒，無伊揣大粒，成個大大粒做生日的有啦，我我無買咯。伊是食飯魚，結一下下咧食飯魚的 butter cream，鹹鹹的 cream，了是伊邊有三坨豆的咋，邊有係坨豆的。了，我仲講去 pasar malam 啊，pasar malam 啊，pasar malam 有，pasar malam 有。我嚇，你 pasar malam 伊大啲阿妹時，伊賣 from 啊，這個叫咩啊？ Venice。 Pelaticus，Pelaticus 係一一間。哦，Denmark 啊。 Danish pastry。 Danish，哦，我知我捌伊的，我捌伊，驚個我想我當伊頭家是想。要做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 。哦，捌倒去揣啊。嚇，你去你去看，比較做，切一做，嚇？ John，伊伊講伊講切一塊一塊，伊講的聲，阮一塊一塊，所以我無聽著。那阿 John，咱這這年尾轉來嘛去揣看嘛看有無？對對對對，我知道年尾我欲去食，我若是年尾若是講咱會使叫較比較大粒，我家己一人我想講韓國食，我就開始 cream 一隻咋，伊成個一花，頂當有一擺我對去彼個 Maxim，啊不，特佇咧檳城 road 的麥嘟裏買咯，伊伊一隻 elephant 咧，所以一隻 elephant 伊頭隻大粒，伊耳仔隻大地啊時，伊隻隻 cream 我就是個食，我當我老個 colourful 啊，我較老爛，我較老爛，這啥物？哦，這是你 Portuguese tart 了。啊！等看者 Portuguese tart 喲，我要了。欸，袂使我當大一條袂使食。欸，左甲你講。阿左，阿左問幾幾啦？你當乜個隻蟹啊？嘅是。你笑啥物啊？左。是咯，是袂幾死我先呢。笑藍趴。小可，小可，小可。小可啊！今日我我做可，我做可好啦。做可係激啊！唔係啦，做咪菇嘅，做咪菇嘅，做咪菇嘅。咩咪菇？咪欸咪菇吼，應該是特別長人生日是食。對。長人生日41歲。生日生日41歲對。加紅吧。哦，好了好了，欸咪菇你知我長人生日是幾時哦？特別對長人生日慶祝嘛？長人3月7日。是我唐人生日。08。啊，所以三八婦女節啊，我是。今日是2月15。今日是2月15，OK。落嘅時啊。嗯。欸，個落久，落久嘅一擺遐是拄著咧唐人生日佮紅毛生日相嘅。 60年嘛。你舊年咯，John 你應該是舊年，舊年你生日的時，你哈應該是舊年對。我 friend 伊本是舊年上，伊上好的。我特別對去食看。哈。我特別對去食看。哎呀，小嘛是了後，佢就簡單個60歲時間。欸，我60歲時毋知閣做到邊個福建哦。按呢老啊。哦，佮咧老確確啊。嗯，佮老確確啊，按呢講有講有笑時，按呢。一個大老啊。你你伊會伊會伊會講，咱講話辦個了啊！伊 episode 啊，一禮拜一個伊伊逐逐禮拜放是3點鐘。你講話一隻慢個啦，笑死個慢。啊，OK OK，等講到啲雞，我自家食雞咯。了，我自家食伊 cream 一隻雞，啊，過生日時，了自家食紅雞卵啊。了，閣有菜園，我嘛特別煮菜園的咯，食白啲時喎。佢佢煮的一隻一隻一床呢，那是煮的菜園定定的。嗯，好食。你兩人在傾啊，麵粉咖喱雞。哇，麵粉咖喱雞好食。蘿蔔。蘿蔔哇！了 breakfast 食麵線。哦，麵線鍋啊。嚇，食麵線。麵線。麵線兩，麵線兩，麵線兩。麵線。麵線兩一隻咯，麵線兩咯。哦。嗯。啊，你迄個紅雞卵來煮？雞係啊，有雞係肚肝。欸，我問你，伊麵線卵頂面，伊卵是色嘅是無？成半成色嘅啥物？你迄個紅雞卵啊？哦，係紅雞卵啊，沙啦，哦。嗯。了個係咪？頭先你講過係咪白內係係個嘅嘅係油脂？油脂係油脂。哦，肚肝我自家食哦。了毒肉。嚇毒的啊！食咧就毒的啊！哦，毒毒肉醋肉醋。肉脆肉脆。啊，肉醋。了係啊，叫啥物啊？肉油泡。啊，油泡了！我看下一碗肉油泡就會曉啊。看下一碗肉油泡就會曉。包含物件面。加肉油泡。嗯，欸，我問人攏按怎伊平常時啦，按怎慶祝攏會記生日呢？當時個做老抓去佮朋友食，還是到厝做 party，還是 party 就大50人、20人、300人哈，怎講啊？阿 John，我是 lonely birthday party。你是 lonely birthday 啊？可憐大。按怎按怎按怎慶祝係咪？嗯嗯嗯。係直到你 birthday 來邊領來？啊，有影無啊？我。哎，那真正有甲有人共我說，俾我真個時間入去檳城咯。哈！欸欸，你是無慶祝咧？你是家己一人是？你家己暑假按呢款，還是？啊，無人共我 plan 啊！哇，哎喲，你家己 plan 袂妙咩？袂使咩？你袂使家己 plan。人咯，可能大咯。你家我是呢，我是暑假較靜的，我無咩暑假小一人的。這是。那個舊年的，舊年的不啊破病咯。哦，舊年哦，這啊。咯。啊。是咯。了。大概你 birthday 幾時？November。11月。11月幾時？日子 off 那個共你講。哦，袂使講呀。梗係講啊，梗係我難 spend 我就夠啦。哎呀，等啊，若是撞到嘅時候，你來檳城吼，我。做者成就。伊個得學你啦無？啊哈哈！來來，敢若人嘅生日。是咯。咱食雞食個牛。生日食倫理一人。嚇？無無病，你講生日食倫理阮啊你？我啊食倫理一人嘅，清酒嘅生日是馬仔。嚇呀！我聽無。 Attention 呀啦！哎呀！等你在我以前啊，我未在我個媽媽開始講是嘛？別怪啦，你是講小姐，先小姐，男仔你成日其實，說變就無傾就去。欸，阿 John，你 December 19號呢個？對。像我生日嘛？哦，是啊。啊。你其實你其實係啦，我看我到去 KL 是其實啊，我講聽我去 KL，我去 KL 是只是是咯，啊，南西南西，我甲你查幾若工爾咯。啊嚇？你講查幾若工？我 early 我 early 有 feel，無南啊無阿姐講啊無，毋是親戚。你攞冇啊？你攞冇？唔是羅班。你個了來得。無唔是，無唔是阿玲，無唔是右邊，無唔是。我我生日 December 啦。哦，December，我正 November，sorry sorry。十二月啊，我講聽我幾時去去去 KL 啦，我去吉隆坡是，應該無去啊，我落日頭。mana 邊？等陣，這無去啊！我下面變起來無個啦去啊！我傾就，無，未見人 continue 講，我是幾年去，我是幾年對，我是今年嘛，14年嘛，這全部啦日頭。哦哦哦哦哦哦，我看，12個月，我一個月。這無哦哦，我知影小魔咧是，等我看，我上個是二十，哦，26號落去啊。哦，上日對啊不？我對來3禮拜。哦。我去 KL 啊，到檳城2禮拜啦，我對啊檳城一禮拜了，是就去 KL，KL 過一禮拜了是過去新加坡。 Boxing Day，你是 Boxing Day 落來 KL 吼？哈對。嗯，咗攏毋是欲大家過正咩？未啦，你想我 enjoy 字啊？我嘛，伊種你去做檳城啊，檳城福建 podcast 做 live on stage 嘅，檳城 back 咗做燒 ticket 嘅啦，嚟 KL back 跟做啊。你咪特別人，咪特別有人變大嘅女。檳城福建免女夠人聽啦，檳城福建袂大就愛聽哦。睇到靜嘅咧，現實啊！啦，話話嚟唱歌嘛？對，特別有啊，我有拍算，我甲一個有一個 musician group 我哋講條，嘛，打會做啊 live 嘅現場嘅 show 是參加，咧musician 啊，local musician 參加，我做邊個福建嘅節目，咧做做幾這個10分鐘嘅時，我去唱歌者，那個10個分鐘去唱歌者，你看，了時啊未單做，看看會成啦嚇，過來甲人講。特別無人變單啦，我看。 Jazz Festival 係咪咩？嚇？我咪啲嚟 Jazz Festival 啊！嚇，對啦，12月嘛是 Jazz Festival 嗬，actually。我見表演啊！去表演啊！要買啦，我無閒啦。這當是為我對厝是為咗 family 嘅頂人啊，所以我咪咪做少濟物件。去食不要緊啊，去賭人不要緊。去第唱劇啦，咱唱一半時個 guest 咯，guest 嘛是王母娘娘講爸爸去唱劇難怕山去邊。你嗰陣時愛 celebrate 10年啊，10 anniversary 啊，對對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 ，按怎 celebrate 咧？食 KFC。紅雞卵咯，佢在食紅雞卵。雞卵啊！你係係錯，無入三厘米可能嚇。我未我甲你講嚇，我傾著，你講我成日較貴呢嘛？你早點先成日個講話去搶，了較大漢咧，趁鐳要講哦去搶客啦，去食海鮮啦。你今年啊，我感覺講，去食 KFC 阮歡喜阮啊，食個你食 KFC。我我爸母這幾年生日咧是食 buffet 咯，較濟。哦，我我捌我捌睇佢去東門食食食海鮮。係咯。你今年生日是去啊？無好食了。今年生日是去啊？無食。食久無去啊咯。無好食了，當今換位了，無倒彼邊了。我去倒落去。甲了，甲了去沙拉狗。沙拉狗。講好食，講拜。講包昆泰個海貝，海貝，海貝。哦，我捌去過，我捌去過海貝啊。昆泰是江坡的喲。我想咩？想的啦。昆泰就想的。巴海有嘛？巴海嗰有啊。你講講巴是 super tanker。我問人。冇啦，super tanker 是到北加加的sungai dua 先啦。Super Tanker 是食係學哥嘅 food 嚟啊。嚇。無，無啦，Super Tanker 是 Chinese restaurant 嚟嘛？冇啦，食冇啦，咖啡店嘅。啊。我即係等陣，我俾講啊，你講成日要談 present 嘅，談任何物件。冇啦，無。叫有嘅咯。哦，來，冇啦。啊，請只談 present，normally 成做 present。哦。紅包都有啦，我談。法拉利攞丁。哇！情子吞情啊，冇情子俾。情子吞情。看啦，經就舊嗰度個攞丁哦，笑嘅喂。我啊啊朋友就予啥啊？macam-macam 啦，了甲我的姊、我的嫂、我的哥個了予啥予金錢的呢？哇！哇！達達你們呢？不連。啊？達達你們呢？今年是係蘇邦，哦，哇！好了咯，我無咩，我只少了路路成日講，請人出去食啊，啊是按怎？做什麼副本？做我人的家啊，我人家庭甚至是家己啊家庭啊食爾的，做做老肉啦、南麵啦，了食食糜啦。少玩這種，很少玩這種 role play game 啊。誒，主人講話，這背背嚇，去 mute 啊 mute。八半啊！啊，同埋，OK，你講家己做南麵，家己煮出來家己煮啊？啊，我自煮。哦。 Because 我啊 mother 有煮是我媽煮咯。等陣我哋睇到啊，等陣啊，我好像想到這物件。講叫安迪位煮予我食，先食我生日。我都毋知安迪位就倒落去厝食，去厝食，𠢕煮啊！哎呀，安迪位，看伊笑袂？笑一下，笑一下，安迪位，笑一下。啊！了 OK，等我欲講，他你到底厝內是 direct family 家己 celebrate 啊，無共朋友還咪出去 celebrate 啊？對。無 lunch time 我出去佮朋友爾。你特啲都欲食 cake 哦。啊，食 cake 是啥 dessert 按呢食咯。一路成個特掉特特特年特別有食 cake 的，還是啊有當時無食 cake 本不要緊的。我愛我愛 cake。我係自己逐擺 make sure 有 cake 的啦。啊，我基本是愛 cake 的話。我無有 cake 無 cake 無無無無要緊的。嗯。特別我自己逐擺是這個意思啦。啊，是咯是，我本是做一，頭先你講啥物啊？標學學標紅樂、臭樂、臭樂，係咪樂啊？天生，天生啊，天生，臭樂落出來，天生，天生，我都看加工嘅搞蛋啊，係啊。啊，伊伊念落了，because 伊若是無無無睬伊上貴念落，咁樣。對比。喲喲喲，哎呦！就加，注意。無啦，無無無，就加無就。特別。阿咪數阿咪數，驚死人哦！呢邊惡哦，這是特別歌，咱聽伊歌。不打不打都唔敢，無人敢去揣遮公啊！阿得伊狗阿得。伊兩人相加啦。伊兩人相。哦，那只對來變靚了，無人敢過搞了。我只。遮公伊加入就遮公。無啦，伊兩人相咩？我推起來。哦哦哦哦。伊兩個相咩？我推起來，求求獎咯。欸。我本每人今年啊，就人是就就，大媽嘛是啊，幾家囝幾家囝講伊無如家 join，無如家 celebrate 慶祝伊生日係嘛對？你感按你感覺到蝦米物件爽的攏做咩？對我去 KFC。買 KFC 啊是，actually 是昨呢。belated belated。哦哦哦。然後嘅朋友講叫我去伊嘅厝，了我嘛是去伊嘅厝，我做工了食換物仔去伊厝，了嘛買 KFC，了買你講嘅咧，鹹鹹嘅 cream。喲，我愛我愛哈。了我跟人我攏食甲。你唔是自家食，幾個幾你唔是自家食，還是裝極啊？我毋是，是講食久無食了，是講想著古早，甚至是食呢嘛，雞卵 KFC 炒麵。哈，對對對哈對。欸，特別我人我人，你少年食 KFC，我係時是家己煎的嘅。家己煎嘅。嗯，我是係上時生的不拉煎雞，哈那煎。那時係你是乜都不拉煎雞，幫佢哋 KFC 嘅款啊。頂到細漢真真無不拉煎雞有啦，KFC 款都無個。頂到我是鴨咩？哦，我細漢時無，我細漢時無肯塔基的。無咩？無，我細漢我只大漢了，肯塔基較來啊。咁咁大，咁大，對對，哇！阿 John，阿 John，哈，我無睇到是 KFC 啊，那是1989年來嗎？因為我去到檳榔嘅時是80。對啊，我我檳榔還是馬來有十歲就有 KFC 啊嘛。是啦嘛，我會記1989年入來嘛。我就啊，單單 KFC 來 KL 頭先。哈。檳榔較有。特別檳榔應該本是 early 90 啊 80s 嘛，應該是 early 80 啊。 early 80s 無啦無啦，maybe 84年89年咧。 84個年有了會 confirm。係啦，特別我太平80個年就有了。哦。哦，是啊，就是。太平無理由快過檳榔嘛。檳榔檳榔到底咁大一間咯，你只濟人啊，又排隊排較歪啊。特別無傾食，等陣哈，我會記哦，這個麥當勞這個 drive through 係一間斜頭行嘅一間，有人做有通做生日的囡仔。總之麥當勞，總之麥當勞伊有 stand alone 的誒啊的店咧。伊都通做生日啊？伊有通做了誒，啊無人並無通做嗎？哈！你大學啊？哦，你大學畢業時候，你去做生日咧，叫人家入擊啊？你？啊，是咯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 ，無啦，我無講我無人麥當勞爾。哎，人欸，這講的嘟嘟嘟嘟過來了。哈，哈啦對。喏。咁我袂得閒你 iMac 啊啦，當今我袂等你 iMac 來。是咯。布拉贊啊，布拉贊機，咁樣鬥下手。咁樣 iMac 叫佢驚一粒。唔關我事，我哋食咗物件。是喂是喂，嘟嘟嘟咩？淡媽淡媽都無。淡媽無。當佢真有。嘟嘟嘟了就你你 computer 做啊就有啊啦，嚇。是咩？你個加 C at 啫。我一點聲九啊，5點幾啊嘛先。嘟嘟嘟，佢就來啊對呀。咱哋咱哋會記，咱哋會記，咱啊，誒生日誒 celebration 是第第一老抓第一大型嘅是係咪幾時？就講下幾歲？甲攏做咩？ 11歲生日。啊，夾手指啊，不是夾手指，夾夾鎖匙。夾鎖匙。手指。夾鎖匙，夾鎖匙。無，pendant pendant。啊，你講下，你按怎慶祝？你冇冇講？哦，無咯，叫叫彼个 classmate 甲了人白白幾个 classmate 咯，甲了來慶祝咯。幾人？有咯，有彼个炒米粉啊，勁咖喱雞啊，那一個雞啦，下幾班啊？幾人？芭比叫三十三十幾班。三十哇！嗯。我食 barbecue。然後規下 barbecue 啦，規厝規厝規間厝滿滿啊。哈。啊，了甲咱人食食，甲咱人愛啦，了拄嘢時。家己翕啊半死。食啊，對啦。食啊哦，但是我買做 party 就成啦，啦。咱咱個 lucky 啊，做 21st birthday 我無肯做啊，我。喲，哎呦，咱這該可能大啦，我哎呦。大家十四幾號我做㗎啦，就做你知做咩大無？你知你知咩數無？我的 father 剛剛 pass away。對，我會記，我會記哈。你不要報對啊，做12歲咯。我教教教我冇得 complain 了，我冇得本無做，我冇得本咯。哦哦，OK 咯，OK 咯。冇去做31歲嘢咯。 31歲，過了咯。我講34歲了咯，我31歲。 35歲啦。緊等41。十一，Oh my！我已經阿來，你十三咪做啊？你12月好，12月我好老師。你幾時等啦？到嘅，41歲成錢，無趁傾接，特別等到41歲，個趁做老咗。哎呦！夠會聽講，佢咪去放藥位？41歲那是41歲，唐人歲那是紅毛歲。等阿毛啊！阿毛啊！我而家做一個 blog 叫 Lonely Birthday 哦。佢哋抄落去 Lonely 對對對，你會使 invite，你會使 invite 人去。 Oh my！啊，幾高幾線？不然真嘅呢，可能想問對吼。咩不然真嘅咩事？伊可能想上個文章，我呢，伊夾夾夾夾夾我呢嘅。我來開冚開冚咪買來頂。我聽佢佢佢夾夾佢夾夾我。你新聞的聲是到底到幾回來？啊！我這邊我幹嘛幹嘛幹嘛，我冇看。看你那個要幫你，你激死咪過去啊！我我聲放個鼓啦，無。放個咩？放個咩？個多聲？那激激心激。激心激啊！放個鼓啦，無？OK OK。啊，鼓放個大聲，你我人拗掉喂。伊明年生日，伊唔敢來講，伊伊一人一了。袂使袂使上課啦，我生日當面就被傾著啫，特別吹較小的歌。我我嘛，不過講你生日，做 happy 結果。嚇？係咪你嘟嘟嘟嘟？Submarine。考考嘅結啊，講是豆豆嘅就一回。你甲講你會接一回你無 miss 嘛？你個放歡喜曲來聽咯。哦，OK，我知我我我等我我 prepare 下就歡喜曲啊。Yeah，等我就會開我 iTunes 先。我知係咪歌我唔知。上次我無你看到啊英國中嘅 blog 誒誒誒誒，啥物啊 post 呢？啊，你無你看到呢？你你我未讀了，我看到。伊寫甲真正長啊！嚇，伊伊。寫了閣驚，伊寫了閣驚，驚了閣喺伊面。你講一點。嗱，等陣 happy song。啥物哦？這嘛是 happy song 哦。這個攏知哦，攏是這是個 Minion 的歌。也買會使。這毋是有咧咧 Despicable Me 是有放咩？伊是。我逐日就聽。哦。哎呀，欸，咱咱佇啊，班東生日袂使做物件啥物？做工。做工。洗頭毛。欸，袂使，是咯，我 agree，我 agree，我我無做工，我 last 我我 last 啊頂年嘅 birthday。even though lonely 啦，我本是。頂一擺，咱們是壓力費個的。伊伊上個我翁啊呢，生日袂使做工壓力費哦。哦，我無的，我做的喎。嗯。我走做。按怎按怎噼啪啪噼啪？直接噼噼啪啪。唔是我，唔是我來。加工特擺啦，係咪先？咁講是加工，所以你就係講你一陣是話。嗯，袂使洗頭毛咩？袂使洗頭毛，毋知啦，我我媽無予洗頭毛生日。哦，袂使沖咧。我聽講袂使送鞋。哦，袂使送鞋，袂使送時針啦。鞋本是哦。對，時針袂使送。刀。刀夾刀。啊，夾刀袂使。送鞋是袂使送有人送夾刀的。袂使咩？無。幾夾袂使袂使。無伊走去。哦。係咪走去？伊學吉他本哦。等等等等，人講咩我聽唔到，係咪走去？啊是。係咪？鞋。送鞋了。 boyfriend 叫走落。送鞋就是叫你走落。送鞋係走落去啊？嗯。那穿鞋咪走落咯。哦，無理由，攏攏講送鞋啊，係咪走咯？送鞋啊，伊伊講意思是叫你啊，若你舉只送鞋走去，可能。無你送鞋啊，伊會健身咯。香港 Word of the day。像 Word of the month 這是。香港你若是送刀是你割你你你你個刀割你。咩啊？無等。毋是命，割你 relationship 你 friendship 咯。哦。加刀加予加伊加予伊 friendship 斷咯。哦。了你若是欲送加刀來講，你就欲送的一捆的 Scotch tape，你個念對。欸，阿無阿是一罐的 UHU。來，我講我生日哦，送著第一第一巴領，一個好笑的 present。哎喲。哎喲。我我講先，我收到的吼是小學時啦，是第三本。欸，三本袂歹嘛？辣死啊！啊，一包 Maggi 麵我本收過。一包 Maggi 麵。南西婆婆，南西薄冰姐三本啊。欸，比較香啊，薄冰姐。薄冰姐是啥物？青色的啊？那是帕摩尼沙本。薄冰姐。帕摩尼沙本。伊個 wrap 伊個 wrapper 是花花，伊個沙本內面青色的。青色哈哈，我知。哦哦，彼個是一個鳥的。啊，薄冰姐是鷹鳥。一個 parrot 是。哈。哦，鷹哥啊。嗯。鷹哥鳥。哦哦哦。係啊，鷹哥鳥。冰姐。啊，伊伊伊啊，wrapper 是青色的。啊，對對。你人有收著巴利亞有寫了。係咪嘅？就是講，當然做甲真正細粒了咯，無像頂個大大粒啊，當然細細粒。叫水啊，叫水啊！欸，成一種尖咩水會胖嘅嚇。細細粒尖，啊，隻大隻手尖水會胖嘅。嗯。仲尖一水會胖嘅沙本是無好沙本嚟啊，尖會胖無得介是好。啊，對，特別定定啊。嗯。欸，不，我個就是 OK，第八日，第八日的的 birthday present。啲 present 係咪有收過？啊，啊，等右邊，右邊，右邊。啊，無。右邊。愛走啊，愛走啦。我來走啊。OK。我困咗無力啫。 OK，Happy birthday。OK，感謝。右邊，拜拜。拜拜。你是咧早起啊？拜拜。了嚇，個就是巴利亞的的 present，我在布拉贊機。哦。嗯，布拉贊機。當人物件啦。佇巴利亞 present 啥物？你收過啥物？你收過啥物 present 佇巴利亞的？過。哇！死啊！袂記哦，我去看者。啥物看者？你過你收起來一個得落嘅。我無收，我無咩慶祝誒。 present 呢？收 present。誒，birthday。哦，你無咩？我嘛出去食食一頓了，予紅包爾夠啊，無啊，咩咩。啊啊啊！你朋友無 friend 呢？friend 無無無無夾啊夾咯，你夾。無，無係人知。攞我夾咯。知知來都無用。我得到得到誒誒 birthday 啊，嗰兩本是考冊，會會嗰兩考冊。然後佇馬來西亞本是，佇馬來西亞是拄拄好放假，還是半年的放假，就要上半年、下半年，所以無人共我慶祝的。哎喲，識啊！本來幫你 set 你過來。哎，but but 但上個應該是 June 的嘛，對不對？我我會會會頭前啊。哎呀，tapi tapi tapi belacan 雞抹出來食好料，伊無講的。係啦，好料。點我計講我我我有講有有，個太人包過。嗯。個太人包。欸，belacan 雞你的生日 June 會啊會頭頭啊，八八日加阿公的生日哦。哦，阿公生日。欸，啊，belacan 雞，這是 June 就是邊來？冇有啊，誒，六月尾。 June 就是六月尾啦，哦，是六月頭。我就知我六月頭的，我下日子，我日子 birthday 的頂會頂日子是考冊啦，我考冊了我就 birthday 啊。哦。然後舊年舊年更加死，舊年是考冊下日子 birthday。啊啦，但我咱講辦當生日為啥物？生日考冊佇杜蘭呢？我 examiner 甲了甲了甲了看了我，就伊伊看，應該 examiner 有你你啊， detail 個了啊嘛，對對對，講 birthday 咯。伊無日結哦，你食。我是啊，我佇考冊，我同伊講是幾好。見啊，你畢業了，你 forever 未考冊的時間讀啊，別啲你生日未考冊。我啊就無，我就我我做細細漢我就無物啊。我到啲大學時本上，這個。大學時本上，本是啊3月幾啊三月尾3月尾時是食我生日是別我咧 spring break 係啥物是 midterm 啊，唔知係咩啦，只杜蘭嘅特擺。我袂記啦，這物件特別有小影來予我看著啦。我一歲時啊，人欲貼小啊生日的的的小影佮結啊，我人人欲佇貼小影的時，我叫哦結一一一哦一個。哇！細漢就夠食，細漢就有路啊！人人佇貼小影啊，我驚我毋知古早就無 video 的嘛對，然後小影閣是個了烏白的嘛，都無 colour 的，了啊。我我毋知一一人摕，一定是我的爸的朋友，伊是 professional photographer 來啦。然後伊佇摕相影的時頭一張的時，摕的時我壓落去，第二張就是我的手落去，哦，咧結，第三張就是熱辣咧結。有咯，有咯，細漢就有咯啊，這回。啊，那細漢就有咯啦，我袂記啊啦，這物件特別有效應啊。你媽那是有咯，還是 dis，你這個是 destroyer 啦。欸，destroyer 無食啊，這是我來食的，無 destroy。閣毋是用規個手，用 jari 爾，你看。欸，我講聽你講到 jari 哈，我有一陣的朋友誠好的，我一陣的朋友，欸，等下啊，OK。啊！我的一陣的朋友咧，頂到我是去 KDU 的位哦。啊，到佇這個咩 Damansara KDU 啦。伊伊我就去啊，本是讀條冊咯，了我就生日到的時，我就無人慶祝嘛，我家己一人大學邊嘛 KL 的。了我的一班的查某的朋友個了啊，到佇人來載我，了載我去一個北位。我成日講緊成日歹聽啦，成去一百日掠我來強姦，不是，我是講。哇！阿 John 你嘛阿爽款，人家無。一陣的查某哦，載我去，有欲4圈啊5圈查某，了載我去一個百位啊，後尾食結予我咧，去佇個百位啊，切啊，生日個 birthday candle 邊切啊結嗰時，想想，哎呀，按怎食？無簽嘛，無簽嘛，無頭姜喎。一人加一，一人加一塊。我較咧用炸你食咯，我較咧用炸你我來食。我過記 Black Forest 加一喙啊！欸，袂用咧大粒的結圓欸，John John 也用呢，John，你舉你手啊，按呢款，按呢款咯，按呢款，落去啊，搞啊，就切了。按呢落伊，我攏是驚內炸你成個千萬啊，內炸你按呢吐進去啊，好起來食。攞嚟食你，你吐進去，然後起來咧，你肯食咯，成個咱食榴蓮的好啦。我後面食咧用手。啊，啊做啥頭姜啊款？哦，款切。無我就用手食啊，個 Black Forest 啊，我閣會記。欸，Black Forest 軟軟爾嘛，食你就會掛。營養營養，因為我聽見食咧有土豆的，你鹹鹹的 cream 的東西，我阿 John，你看著我小英，我還是做土豆的。無，土豆的結啊？你無看著？係咧，伊邊仔土豆的啦，你無看著咩？無。等我寄予你。 OK OK，到底對 Google Plus 是報銷？我是 Google Plus 啊。我是較食啊fruit cake。有 fruit 的就是我就是就是介。欸，fruit cake 還是 cake 有 fruit 的頂面白白的 whipped cream 的。啊，我是我頂擺暑假是計白。你香港的啦，香港較真款的 style。無，我頂擺的暑假是 pandan cake，pandan layer cake。哦，pandan cake 我較食，是講毋是我生日的，生日的吼，你特別有 cream 的，了特別有花，特別有 rose 的。阿 John，阿 John，你無驚吼？你分無？你分結點聲吼？人叫你夾個蠟燭起來，啥共你頭共你黐落去啊！啊！我無驚特別。哇！你若是 celebrate 你 birthday 去 Modesto 啊？ Before 伊人搖咧 birthday cake 來，下去咧成個擺呢。啊咧 birthday person 你假如搖咧咧面的位置，all the cream one。冚咗呢邊你要佢哋擺。哈！我會記我做工的點聲，我的朋友甲了我請我去食後邊啊。After work 我人甲了去後邊啊。哎喲，下個欲搖啊！我走個半死，我走我買對來，拖我轉來 from the car。了舉伊一個一粒誒 birthday 啊，了伊人舉起一個大盤，一個 cupcake，一個 candle 係彼個是個 birthday cake。欸，cupcake actually 我會記我一年的時生日的時候，我全部是食 cupcake 呢。我係生日是食。我 share screen 了。哦。你看到你個塗豆的。啊，有有有個 strawberry 頂面的。這個我都要呀，這個。勁哦！喲，我都要了。喲，我愛。來啦來啦。我本愛。喲，我愛。阿婆這講，阿婆這講，你這講你就是邊來？哎呀，我毋知，自打搞搞。是咯。這個按呢馬達啡 start 了。老人來啦。我可能馬達啡 start 了，咩背景？我轉去我都袂做，我都無物件通做，我愈著愛來，我無該做嘛。無啊！這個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 ，你講你下面就我 prepare 好你做。我得舉我攞對，我得舉我物件對，毋是。我係厝攞，我厝攞未基無問題，我成日做到我係厝攞。欸，無，伊欲共你，伊伊欲伊欲請你對去共伊煮伊的41歲生日啊！欠掉飛機票啊，欲飛機票來。欠掉。我等你轉來，等你轉來，等你轉來無問題，我係在等你的無問題。總之你下面就 prepare 好了。這講你嘛袂記，你嘛袂記，你講你轉來你欲舉你的 electric 的做開咖啡的這個對嗎？對，我是無的，啊。欸，你當那邊咱咱家己講看，未必拄差不多上點對人。我佢拄。看啦，我看會 arrange 看 arrange 看。我還是共你講會點聲。我當然我當今未斷了嘛，我當未斷了，所以 everything confirm 了。我叫我的 plan，予你看你知講幾時幾時。我對去，我在到檳城，我蹛一禮拜，了我去 KL 差不多5日，了閣轉來檳城一禮拜，了我就轉去新加坡，去新加坡一頭蹛佇新加坡轉啊，我坐 SIA。你拄拄好，你到新加坡較一日，我本是有佇新加坡啊。哦呀，你到。應該是，應該是，無無無，我著佇落去，因為我有物件做佇彼邊，還沒點。特別我是你是講我走我七你啊是1月7號時啊，1月7號。哈哈哈！哈，對對對。哦。欸，這講你若是到新加坡，你嘛起來 KL 咯。欸，我直接去的，我食，我共你講啊，共南西講了，我欲食蹛佇玻璃食到去沙巴袂記啊。你車尾佢就行北一頂的的這個啊砧板嚇，拖一頂砧板。你捌聽過？你捌？你捌阿張阿張阿張咧，阿張，等陣等陣，阿張公講成張公講咩？ John 你捌聽過哦？Dari Perlis 呀，捌。 sampai lah ke Sabah。啊！你是 makan 啊？Kita still 嗰隻 helicopter 啊，佢面嘅 helicopter 啊，姐姐。是我，毋是我，毋是我。係咪先？係咪先？是我本。姐姐，敢若 mute 你麥，敢若 mute 你麥，敢若 mute 麥。注意是，哦，是我 Skype 的位。我 Skype 位，我 Skype 我再冚去就無聲去啊。 John 啊，John 抄到抄到來 join 咱了，無。 Hello。我得啦，抄到抄到歡迎。 Hello。欸，抄到我問你，你按怎慶祝生日誒？逐逐擺？我袂使慶祝我生日。哦，做咩事？我佇佇 911。哦。哦。欸，我一個朋友嘛是911生日。嗯。會使啦，這是你生日。你細漢那大漢無無講常常慶祝啊？無啦，先生你暑期啊，我較知嘛。哦。我捌做，我11歲生日時，我爸有做予我，請伊陣的 buffet 來厝。啊，是啊是。哦，21歲時，了後一個這個事到伊過時，無你甲講，較無無物慶祝了嘛。嗯。你特別你成日平平時出來，本無每次生日本無講食食做老做食濟啦。我較濟是會記我會驚我會紅的爾，了我較記有時我去食飯的方面。啊。嗯。放包。我食時件的嘛。食時件未？我生日我食我我我食時件，我生日吼去食飯，我第一時件咧，食一頓也煞了。了有啦，朋友有時買物件送我，物件了了我有時我會驚樣買夾啦，你可能物件了咯。哦。你上次你無食麵咩？臭豆。食紅雞卵，紅雞卵。我無流行做那可能物件。臭豆，今年生日你夾禮啦，了你過來。嚇，過去你位啊？嚇，你過來啦。嚇，9月。你夾你頭先啊，你當家後尾對是你 block 你頭先啊。哎呦呦呦！你物件咩亂？我加臭豆上。哦，是，我知是一句毛毛菇的聲，所以我冚遐。嚇，直接甲我上日。毛毛菇的聲，怎麼是？我甲你上一節。嚇！哦，南西啊。嗯。你是甲伊？毋是，無上節，特別差唔多晚咯。哦，差唔多晚。加幾節啦。佢佢無時間我。是到我個力真正濟個了是 Virgo 的，不太濟了個力。其實講啊，我做工有影第一招啊，四個力是 Virgo 的，9月啦，我甲咱破產的。牛寶啊？Virgo 啊？哦，Virgo。處女，OK，幾十年的處女，幾十年。我想牛寶你講。牛寶啊！啊，我覺我會記，我會記彼個9·11的時候，我會記彼一日發生事的時候，我會記。我我打不到你的。叫我去食飯就要。了我頭家呢，我甲我頭家講，欸，我使去食換一個，我去食飯，我。你來無是？對對的，哈，對對的，對對對。你講啊，你講啊，被家你貼半日 leave。個別好試過。啊，這類 connection 有影，同媽頭家講啊，布拉山嘅 connection today 無咩好笑影。一隻對一隻對一隻咯。攏佇做咩？攏是攏係 heavy internet 嚇，攏 internet 白做白行嘅。嚇，masuk masuk apa？啊，masuk masuk apa？直接 masuk。呀，你敢唔知佢成個該抹真心鳥呢？這句安尼亂係咪是？是本來喎。這句邊亂是這句啊？應該是你的 Skype 呢？等陣我 check 看。哦，不，唔是，是彼個啊，頭家嚇。頭家去麥當勞是 TV 等咗。啊，應該是。啊，對對。我看。我講。啊，頭家我冚起來先。你就見佢哋我講咯。啊，會會。啊，我會記講我行半日嘛，我去我朋友請我食嘛。啊。我愛出去以前是愛頭家 phone 我，你知無？嗯。伊講先先，你開電視機，叫我啦，超大你開電視機。我講你免做亂話啦，我共你講我建議莫做工了，你免 phone 來開始叫我開電視機，我愛出去了。我講。啊，你毋知個啦是。你開電視機，我講我毋愛開，我講你掠我點聲，我講我出去，我欲去坐轿嘛，我講我但你就咧話啦。伊講我叫你開你就開，我一起身電視我無法我開咯，我就開電視機啊，規個熄去。哦，看到我看到哈，我看到彼個911伊樣炸咧，彼個 Twin Tower 嘛。哈，你飛機飛機。飛機哈，所以咧我無法，我共朋友講好事啊，哇！我直接出去啊，我規是準咯。可是 UK 本本著菜件啦嘛，UK 啊，了啊，十幾頂啊，佢了彼個，我毋知啥物車，我袂曉，我無看過。你早上嗰時做戲的啊？啊，無你知唔知？而家我到加工你嘛知 Baker Street 咯。啊巧就佇 Baker Street 我 China 會食，你知 in the restaurant 啫。所以我就欲落去 Baker Street 的嘛。所以我就落去 Baker Street 了，because Baker Street 哈一頭起去 Heathrow 誠近的嘛，邊位？係係係 highway 位你知。所以我十幾點哦，哇！我規身軀盡個了啊，連彼个 tube 啦、火車頭物干了啊，太濟嘛打鳥講你聽。我食了吼，食了袂清啊，食了我朋友做，我朋友走，我做我走啊。有神死咯，嗬，神字字。哈！你早看了誠驚，你知無？了啊，咱個一人就佇這邊喎，彼個是我囝人個那個無來嘛，閣驚喎。做咩事啫？美國是看到美國發生嘛，美國發生，咱就驚講著這邊嘛，著 UK。驚個 UK 你知無？哇！我驚甲你你當你變做成個，當然你可能變做成個邪驚，這影是變做成無咪無咪笑。我無暑假愛做生日咯，應該就是，because 人規世界人按呢 set 嘛。啊，特別你袂嘛，你家己 life。特別我是啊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 ，我明白你心情，啥頂住講講你飛機碰碰碰機時咧，我嘛是哎喲，我欲 post 這小小的唔知愛 post 愛 post 莫 post 啊。就是喲，咱個上講講，哎呀，幸災樂禍呢，很好，上個上個。是講我在我我係講嘅 topic 更加 serious，唔講埋 education topic 咧，我感覺哎呀，我袂成日講予外口 event 來 affect 咱嘅物件啦。 Because 我誠濟朋友共我講嘛，伊講這个物件毋是你愛的，毋是講你愛予你自己出事，你會決定咩事？對對對對對。你會輸嘛？伊講我，伊講誠濟人攏是在佇上日日生日咧，你係人個了欲按怎？伊講你無法度的嚇，無法度咯。所以我 after that a few years 過啊哈，我較 feel 無呢艱苦你知影。所以我就到我生日吼，我較濟是共我囝、共我翁去食飯的，反正我就。我接落來本是，我接落來本成日看我生日，我較濟是無，我第我講我做第一大，我想袂起我第一大生日是有足濟人，即係做老入一歲，無啊，上個是無本，我入一歲，我入一歲到佇這邊嘛？無無，到佇馬來西亞個啊，入一歲啥是係你咯？入無到佇入一歲是這個咯，到佇咧 Black Forest 到佇北位食 Black Forest 上家裡的咯。我啲 KL，我我我爸共我講，若是講咱女人無逐逐兜做生日留作留作的啦，大家講請一個人的吼。你老的時你袂使做呀，你只會做爾哈，就等就講拜拜哦。啊，伊講啊，若是講你恬恬有做的袂要緊，你若是講逐逐兜無做，成日講白白蹛厝，家己厝來食按呢爾爾。你白得講你做細細。啊，你做細細，了若是講你欲請一啊人，阮你請幾个啊，真若 close 的朋友就好了，你莫做大大，你做大大，甲你拜拜啊。哦。無理由的啊，啊，遮講，because 咱唐人啊，啊，逐逐年啊是做啊小小啊 celebration， tapi 啊，咱唐人啊，會會 cancel 啊，81歲就欲做大生日啊。你若是無做大生日啊，你就是啊，你袂了，你袂過啊，你袂過啊。哦。哦，幾歲？幾歲？幾歲？81歲。毋是80歲，81歲。81歲，81歲是唐人還是81歲是阿嬤81？阿嬤81歲啦，阿阿嬤唐人上嘛。無相，無相。阿嬤是，maybe 是阿嬤80歲，唐人81。啊，阿嬤較少年呢。阿邊阿嬤79歲咯。無無無阿嬤80歲，唐人81。阿嬤79歲，那人係80歲嘛？無，咱就81歲，但係唐人81歲啦。唐人81歲，阿嬤80啦。我是講人知做咩事，唐人算81歲無？出世就計一歲了。對，伊你逐擺到你就 start 了，就算一歲啊。你 conception 時就算一歲了。對對對。了。特別你頭一年是幾？你頭一歲是 actually discount 啦，because 你毋是講大腹肚一一年，大肚9個月啊。我的我我你看啊，我的媽，我的爸，我的媽81歲，81歲大共我了嘛，我做大生日予伊啊。我的媽食甲90歲才過身嘛。哦。我的爸食甲89歲才過身。做81歲，阿嬤81歲，當人無阿嬤80歲就欲做大生日。你欲大是叫做做大，你欲就濟人去個算大。無啦，你這個 ballroom。無，但是上家上家，逐擺我人我舊講我人會加生日啊，我人做啊老早是干樣加加頂了啦。Tapi 啊81歲啊，我攞呢家頂我叫親戚佮我嘛會親戚的朋友佮了來來食。哦，所以你是欲感覺較大過你頂頭做的生日都算大啦。是啦。去叫你隔壁邊，欸，過來一來，再過來一。無啊，我人我人出去，我人出去過樓，了你你啊，你啊，guest 啊，食飽了，你就送你人一人一個盤碗，佮一一個頭腳，佮一個肚，包起來送你人。這真大禮啊咯，這這80幾歲，這是大禮送大禮。你是講生日的人送你 guest 啊？哈，哈。送樣阿咪豆肚佮咩？嘛，肚碗，回禮，回禮，這叫回禮。盤碗一箱的肚，一個頭姜，你係去一個，我係玻璃沙裡那白一個紅的裡面係。無無無無菇講咩得嘛？無叫咩禮咩？回禮。大禮，回禮，大禮，大禮，啊，真大禮。回無回 return return 回禮，回回回禮數啦。啊，回啊回禮數對對愛。了你回禮予人，哦哦哦哦，嗯。我我的生日第一大是11歲啊，我爸共我你做咩？你請佢甘榜人跟杜里啊？哦，我請我我欸，毋是我我爸朋友個了。哦。你對大嘛？你係成日未拜朋友。我我我爸朋友，我家己朋友幾個爾，了，佢哋41歲吼，我請伊這個無飛來我厝我爸。哇！我是30個人啊，我記上是30個人啊。這佢哋死啦！我入去當今我就50幾歲無通走了啊。30年前一人就愛20箍了。哇！啊，伊陣呢？啊，食久咯，我記我爸，我爸，你記住沒有？你睇食沒有沙爹黃豆酸咧無？無啊，伊食好料理的，叫佢哋是有蝦啦，有那海鮮啊，海鮮的。伊是 buffet 是還是食多呢？buffet buffet 一擺。日就對我厝啊，然後讓 buffet 就對啦，伊無我物件，甲咱予你就對啦，你食到卡去掃掃你使啊你。啊，對對，記得啊。予你多頂啦，你家己免先多頂的，伊伊予你多頂半碗麵，個咱做好好予你的咯。啊啊啊啊！我會記咯，我我我三個哥啦，嚇，我爸甲咱無做，干焦做我一人。哦，哇，特別咯。因因為我我一個我爸一個查某囝嘛嚇。哇！頭頭做了好多加加出去了。啊！啊，outdoor catering 去本來嘅哦。對對是啦，食食久啦，彼个時吼，上個是我小時候去伊陣食物件本，然後毋知我爸捌你的舅舅，我毋知啦。彼个我袂記啊，30年前了，我攏袂記啊。所以彼个一當我做，搞到 after that 我就無做生日啦，up to 歲，反正。八到八到八到81歲才做啦。 81，我我嗰條回禮予人，嗰條碗個頭姜。八刀啊，八刀是好樣咧。欸，一刀袂使下碗，就欲下頭姜切仔啦盤。啊，若是講做彼個大生日喲。啊。查埔，我福建人的禮我毋知啦，tapi 廣東人的禮啊，就是查埔是60、70、80、90。俗的啦，俗的10年啦，咱查某是61、71、81，按呢款的，啊，伊就愛啊61歲啊，71歲啊，81歲按呢。你凊彩經其實幾60歲、70歲、80歲，凊彩經一個。你是 start，你 start 六十六，嗰次是六十六十啦，人人嗰次 celebrate from 六十，because 人講六十伊個了有照顧了嘛，有囝有孫有媳婦有有啥物個了嘛，所以人 celebrate 按呢款的的的生日咯，60、70、80，查埔啦，查某是加加一回。上個是是唔是樣大波樣特別成日講雙數啊，一走啊特別單數啊，嚇，按呢款 61啦，71，你我聽到，有可能我聽到超級歹聲，我聽到超級歹聲。Hello，歡迎到香港曉，歡迎，喂娃娃。又來。是啊，我到香港。哦，你喺香港啊？你喺學到呀？Hello。靚仔啊！這隻靚仔。啊嚇！誰靚仔？這隻我聽到你講，我啲個朋友講話。我知我聽到你講啊，好靚仔。我啲看到小 A。哦哦哦。對對。冇啦，我諗啲慶祝生日啦。慶祝生日是你嘅生日嘛？係啦，40歲啊，你啉白。我 feel 到真正 surprise 咯，40歲啊！做咩事？你玩得水水嚇？我 because 我捌你個時，捌你個三幾歲呢？咱一年啊嘛，咱捌邊咧學見到10年啊，會。係咯，嗬，就是咯。是咯。你是十年啊咯，今年十年啊。對對啊，今年十年還是明年十年？明年嘅十年。年九年嘛。伊只是二空，咱1995歲咧，算是。冇啦，攏2004啦。啊對對對，阿明2005，2004咩？2004是 online，2005個是邊個福建？嗯。我隨加一年，我20年。特別無，喂媽媽，你當佇香港食咩？我食食濟物件，等等我 post 啦。你飛機飛去啊，可能對來食。真係濟。咪失蹤會使啊啦，咪失蹤會使啊。咪失蹤啦，我是講飛機，啊別，你袂使坐船啊，坐船可能是海淹過來是哪咪？特別成路飛過來，無啦，提提 balloon，提驗到 balloon 海風吹得來。嗯。你按怎？我看到伊 post，我看到你 post 小英文啦，但我但我時我看到你啊食條咩啊？但我你但我你考考我是食條咩？啊，我考我是我食條鮑魚汁啊，鮑魚汁啊，鮑魚汁啊，燜飯啊，唔是魚蛋粉啊？唔係，伊是入來煮鮑魚汁嚟燜飯，煮普雞嚇，我就猜了，特條這樣講啊。欸，我一地物件哦，夾落去，我唔知夾落去，到我啲手跌到跌到，你講你燜啊你，燜你自擺就一直冇去喎。欸，我欲講，你話我你生日啊，特擺你知我知你食便當講袂使過啊，是較早是清慶祝啥物吼？我共你講是按呢款，我是較無 suka 人講，較早 maybe OK 啦，這較晚咧 belated 的我就無物 suka 咯。你家己無 suka 是你是家己想是有人共你講，啊那是你家己便當咧，聽人講咧，還是你家己想出來這物件？起痟是？無啦，我毋是起痟，毋是起痟啦。嗯嗯。 But 有無啦，我家己 feel 到講有心來講。最好就是 before that 你就會使特別是你是你家己的物件，家己的便當來啦。伊毋是便當，伊小氣。小氣，唔是講小氣本啊，是本啦。誒，阿 John 毋是小氣，毋是伊的便當，哦，毋是小氣啊。I think 成人甲一個便當講袂使 celebrate after 就 celebrate。對，也講對對。哦，我係有所呢。對對，袂使，過夜袂使，對對對。特別是你一人的啦，毋是你幾百攞啦。 Depends 咯，我是 OK 喎。你係咪 OK？你無攞嘛？總之我有講社會變做西歐無關的喎。啊，你無攞，你無攞。我無關的喎，我。啊，你係咪無關的？ 41歲啊，鎖匙不要緊。欸，41歲鎖匙摩登呢，當佢而家是學到會割呢，可能就無鎖匙嘅，學到割。阿 John，嚇，你這年個轉來，你有打算愛若 KL 做 gathering 無？哦，這樣咯。看看我有去 KL 啦，是看看我家己 organize 是笨蛋。慢變換啦，那是你人 organize 嘅，得一時我會去咧，差唔多我會等我有佇等我共你講，我幾時去 KL 咯。誒，excuse me 啊，若是阿 John 對來點啥咱欲做 gathering 啊，特別趁早 organize 啊，because 啊， All the restaurants around that time will be very full 啦。對。做咩事咧？做咩事啊？做咩事 full？ Boxing Day 嘛？特別 Christmas 係正正 between Christmas and New Year，restaurant 真正真正。哦，咱咪是免去 restaurant 咯，咱使去凊彩凊彩嘅咯。去學阿 John，阿 John 31 November 31 December 就轉檳城無？有有有有。路邊啦嗬，嗯。你有去啊？我有去。哦，OK OK，我有去，我唔知到倒落，我想欲去水，去去12月31號嘅位啦。嗯，知唔知？你冇知影嘛，娃娃？我知啦，你是實在懵白白。哈咪？哈咪？十哎呀，人十人12月31號一特別日子，咪個人講大聲，你個就未去。我未去，伊有叫我。哦，咪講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 ，愛開屋。咪講實。我冇開名，我冇開名，我。嚇，OK OK，咪講咩物件，咪講咩物件。咩來？哎呦，微微娃娃你梗係懵白白啊，拔落去。是咯，娃娃啫嘛，馬仔馬仔馬仔微娃娃，拔了。你會記我每我共你講講，每看你彼邊有 hotel 咯，我欲睡一暝到 hotel 12月31號。哦，好好，我知啦，我記記啊。哎呦，開包。我 OK，我欲開。就拔啦，你做咩就拔啦？哎，微娃娃，阿 John。阿 John，頭唔知係咪事發生。我就共你拔馬仔。微娃娃，咱開房啊，咱開房。我你特別 appointment 嘅話咯，因為。唔是唔是，阿 John 阿 John，嚇，唔是開房開包。開包？開包。耶！開包啥意思？包。一個 very naughty。哎，真係唔係啦。你知開啊？開包啥意思？開包。你顧包啊？顧包開啊？Mandarin 啊，開包啊。我轉我轉開包，我轉。阿 John 都唔知咩？我唔知喎，我未有聽。開包是是講開伊個薄薄紅包呀。係啦。哦。這是我轉開包啦。哎呀，伊已經開起來，每咧大一個大。上個上上個你講啊，先嚟先嚟嘅，等來啊，卡剛剛啊。哦哦哦哦，聽聽嘅講，聽聽講啦。哦，我唔知，我未曉，我冇聽過話開包，咱個搞鳥人。哦，咱家己有包的事嘛，敢會知講有開無開？我無我無去注意看有人有包哦，所以我無去知講有開。笑死我！了欸，了我我可欲我欲講啊，我可欲講過彼個啊，微娃娃的，我若是講去彼邊開包啦，到底到底北海開包啊？你使過來，你使過來來我來我房間，咱會使做 video。啊，會使啊！哇，sex tape 哇！我覺得真係得起來呀！袂歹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 。阿咪開包，我開包。你挺好咯。會記笑啊，會笑出來啊，我袂記。等陣我特別看看，我特別看看學到 WiFi strong 啊，我佢做 live。live live 開包。學到必再講，再講啦，會實得再講。係咪係？你這個會實會實得五分啊都。哇！伊伊講，伊欲做 live 開包嘛，頭一頭人聽就 live 開包。爽啊，咱去。哇！這這講真，這這講這句節錄音是講。你決定是定對，按呢反正自己。我袂記得，我袂記得買啊。哦，OK OK OK。啊，我甲我甲可能，或者我甲教你。你愛到北海咩？伊毋是到I mean 講你愛大到北海咩？伊毋是伊毋是到北海做咩？檳城啦，咩北海？檳城 I think。哦，特別咧，哦，係免啦，免啦，免。我想講過彼邊，我慢慢調佇個坐船對來嘛，所以我就到邊睡 hotel 咯。當叫新的橋啦，如果就是坐船有第二條橋好見。哇！按呢大，按呢大一個我倒跤行第二條，正跤行倒一條過啊！跤開開你有影跤開槓槓啊，變來好見。變來好見，跤開槓槓倒邊就啲咧咧就乜單不打嘛，第二條不對跟對我來走。哦，我毋知講伊到底變哪個，你免啊，你免。北海咪講講北海。嚇，毋是北海，咩？你咩？你北西啊？無我白。北海，北海。無我白，你你到底北海咩？北海啊！哎呀，whatever 啦，講十八歲啦。那那是到底八海咧？我看這個車條啊。哈咪？有了咩？按怎我無誒？你輸咗咩？我根本輸咗誒。你到香港啊？小無。 OK，喂，欸欸欸，我。咱我第一到底係生日，這是就是生日車胖貼，咱68歲生日條都被車貼。我講生日我咪你我你無 celebrate 啊？你無 celebrate 啊？這 every year 有誒。你是感覺到你若是 celebrate 嚟講，你特別老一歲，所以你咪 celebrate 啊？唔是啊。啊咩？無啊，身邊嘅朋友而你咁樣無佇啊嘛。哦，按呢即啊，你咪是甲豆家合起來做一做咯。按怎呢？我在幫你可憐，咁樣幫過，咁樣幫過。豆家是 November 咩？是啊是啊，特別我兩人可憐嘛，是會少照顧咯，無人甲咱傾偈。我是 lonely birthday party 啊，無人甲我 celebrate 啊。你啊，好無人知影啊。誒，豆家，豆家你幾年無 celebrate 啊？豆家？我無人甲我 celebrate 啦。啊，無幾你幾年無 celebrate 啊？我諗一會做一會做個了，予你去啦。做七點鐘，一年我七粒結予你。啊。哇！你 birthday 你看你幾年無 celebrate 啦，我人 every hour 做一粒 cake 咯。有啊，我送你加分哦。啊，應啊，你買 fruit cake，我人食 fruit 啦去做。無人食啦，我放出來我被 flash 時間你講啦。耶，chocolate 誒，只被可憐啊！哦，即刻咯，即刻即刻。是愛做 coffee cake 嘛？講到多熱嘅咯。你使去 Starbucks 做只字啊？伊就問你啊，coffee cake，即刻咯人，慢啦慢啦，我無我先看，我係奇怪啊，毋知咩事，所以你捌我咪你啊，頭家你捌成日講家己，哎呀，感覺著即刻無人共我傾偈，哈你感覺啊，特特你們。哎呀，盲困咯，嘅做咩物件？你是你心內是有，嚇你家己欲結交啦。你就無共我講，伊講伊講個計成日灰心嘅呢。係咯，我都是想個結線啦，把這人會十一個，你幾幾號啊？你生日？喂，我你講袂使講。哦，佢袂使講句哦，袂怪嘛，人嘛看甲你傾笑，人知11月，人甲你傾就一月節呢。哎呀，好啦好啦好啦，我講啊我講啊。啊，幾號？ 11月14號。 11月14號，OK OK OK，我會記掉哈，對於 Facebook 有影做海爆炸。嗯，甲咱 repeat，直直 Happy birthday repeat。 Happy birthday 咧，放一部你塞 emoji 塞一部。欸欸，包14號。哎呦喂！啊，every month 14號啊，阿 John 會 recording 嘅嘛，middle of the month。哦，好啦，我把當人家傾講好。啊，แล้ว我人唱 Happy birthday 予你頭家。哦。 Hello。這句啊，這句來。這句講是啥？你生日14號，阿 John 做生日時，我阿 John 啊。哈。我做一粒 cake 啦，了了咱唱 Happy birthday 歌啦，了我切了我食予伊啦。哦哦。欸，我知，當佢，哎呀，這句放屁，這句。我啦，不如講 raise fund 啊，我甲了 raise 了 fund，了到時11月共伊慶祝啦。閣閣一個，閣一個彼個啊啊，這個新的聽講者來 Skype 是你名咩？哈，無你這來 Skype。我真係聽著數哈，數數啊，頂是係 Ken 來，Kenny 你是名你名咩？你花名？伊未聽著人啊，Kenny，Skype 誒 Kenny，喲，伊問候我咯，伊問候我叫伊名咯，伊叫伊名就是無好啦，我想到直接無好。獨獨的。哈哈，獨獨的啊！哎呀，我個仔對去啊。OK，哎有哦，對對。 Hello。哈，你名咩？你名咩？Hello。哎呀，佢無聽著人啊！伊插毋著空。你往不對。OK，啊，欲收單啦，收單啦。11月14號要緊，特別去共頭家慶祝伊生日，你即刻你看伊目睭滴滴滴。你看，你看，你看。哎呦，可憐可憐。啊！你看落歡喜啊，都當見啦，咱共伊慶祝。不要緊，頭家不要緊，咱人使講我人。睇下笑淚起來，我做留咗學，OK？哈，OK。我都話無毛白厝，看無毛白厝。欸，得啦無毛白新厝，咧你好看，無看了，嗱，你看，你看到？哦，欸，你看到？有有看到看到看到。嗱嗱嗱。哦，老師咧，嘿，無毛白，你啥物物件看到背過？欸，我同你講，我啲人講嘅是啊，我分啊，我講 about 無毛白嘅經驗咯。哈哈哈，得一個。講伊看到彼個白魚腸嘅。哦哦哦哦，嗰個 girlfriend 咧，點解去？為暑假一個查某去對厝咧，是看到彼個啥僵屍嘅衫。是啦。阿無白魚腸啥意思？白無常，白無常，講彼個字長長嘅啊。哦，我袂記按怎講啊。嗯，我特別去聽，所以我欲聽，我欲聽這個這個白白無常的吼，特別去特別去聽維我我去，就幾時趁出啦。唔知下禮拜過。哦哦，下禮拜就 miss 無啊，已經出隻歌啦，because 攏聽這個是已經出。我我我我，你出入山你就可能知影咯。啊知，啊，你支持你啦，你看過人生日是個無共人慶祝，人咧支持你。哇哇，你個流曬哦，你個流曬哦。哇，無了啦。散去哦。而家行得好起啦，流曬無啦。我我看散去食緊這物件。無包就對啊，包就對啊。 Facebook 做一隻食一隻食，過流曬。阿玲阿玲阿玲，我講彼個是按怎？就彼是別人食的物件，我是 photo 爾，我無食。你無？阿玲無相信咯。阿玲阿玲，我無相信咯。我問阿玲，阿玲你生日按怎慶祝？講緊無慶祝啊，嗱我無慶祝啊，嗱。哦。是咯，馬路無人。嗰這是做工有做工啊，無講根本無壓力，古早個壓力，講緊無壓力，然後 lunch 時佢佢佢你去食啦喏，來講有時會白有買有買桔啊花 balloon 啊？無啦，買桔啦。哦，我毋知啊，我毋知今年我生日按怎吼，because 是拜一的時嘛，normally 拜一是。壓力。特別特別無人敢買提 leave 啊，我欲收 leave 對去馬來西亞時，所以袂使凊彩提 leave。所以啊，我對哈哈無按呢，我對去檳城的時候，咱去慶祝的時候，人買一粒的咧，有有個個有邊有得土豆的 cake 佇邊啊，咱食過來咯。欸，你講會食 cream cream 的咩？對咯，cream 的啊。對咯。啊哈哈，我這邊有通介紹。啊有啊有啊。得嘞。媽，但呢時我毋是 post 誠濟，了你講 bring me 咧。哦哦，對對對，行你帶我去遐邊食。嗯，是咯嚇。遐邊有食啊？肥的種極肥啊死！哎喲，不要緊，我三成。講伊食是食 buttercream 的，我食㗎。是有 cream 食肥咧。我無插，我直間食，我對彼個小我無插的。啊，轉轉。係油。啥物油？ Buttercream 啊，你好食就是。嚇，你食咧你袂 feel 到一粒按呢款的咩？會啦，我是食幾粒嘛，一粒咯，我食半粒。一喙咁一粒啊，咪講半粒。無無無無，我是我我袂哦，我食食一個哦，我食到。欸，John，這 buttercream 古早第好食的，第香的啊。嗯嗯。我感覺當今我閣會記得味，就是 Tip Top Cafe。哦，我知知知哈。對。啊，無無人會贏伊的啊，甲了出來，甲了 after that 無食了，Tip Top buttercream 真正 light and fluffy。哈，你行入去啊，甚至你行入去伊店啊，你味著，你就味著伊規個店的。伊個 cream 粉啊，哎喲，我我想著我想著閣流汗。喲我啊，攏，欸，特別不要緊，我今暝去食到。哎，阿 John，嗯，John，其實啦，啊，actually 啦，啊，我我 OK with every cake，我想見你就 cake，我 feel 到阿甜咯。上甜啊？No，我 feel 到阿甜。那不如若是你食彼個，你食我彼個古早的 cake 無呢甜的，伊鹹鹹的 cream。我毋知影，我是感覺叫朱古力 cake，我是死袂甜咯。 cake 是甜的嘛？我感覺著當今新的。欸，你驚上甜哦？你買一粒 cake，我人買一粒 cake，你嘛三甜哦。三係咩？啊，聽無？聽無？豆嘅三三鹽啊！豆豆嘅啊？fiber 好啊，fiber 啲個豆嘅，你你講你愛食 fruit cake，fruit cake 無較貴過 chocolate cake 啊？無，伊毋是講 fruit cake，伊毋是講彼個人食的 fruit cake，像 Christmas 的 fruit cake 咋？伊是講彼個白色，抑是白色香港的，頂面係果子的啊。我是覺個種的。啊，OK 我是個種的啊。我計嘛無人個嚼夠嘢，有人愛予你食結果無夠怪 fruit。我是講我 opinion 爾，我無講我講爾就愛。我做結後都咪係糖嘅係咪？哎呀，咩糖？無糖就會，無糖就會食結。啊！那我生日人予我結我就 happy 啊咯，予我，我都 happy。欸，我 happy。我共人講啊，咱啊阿 John 啊，佮頭家生日啊，頭家生日咱做 cake 啊，予伊無按呢甜，了咱去買果子、買葡萄啥物個了啦，予伊。喺喺邊頂，了阿 John 呢咧？阿 John 呢？阿 John 你你共買一桶的 cream 予我就會啦，免激啊！啊，我買一罐的咧咧 aerosol 的 cream 了，我買一包的眼影的醋豆。無，我諗佢俾 blender 啩，佢 blend 呢個可以變油油。喲，對，你 aerosol 是 fresh cream 啊？咩？我是無要緊，無要緊。上個你早早咱佇講啊啊做叫啥物啊？雞啊！熬，做熬，做熬，做熬，而家咧莫袋。哦，佢蒸蒸蒸做玻璃粉啊！那係牛牛皮膠，牛皮膠嗰就去煮。欸，牛皮膠啥物來？牛皮膠食一粒咧，煮來啦！你煮了啊，煮了你係彼個蒸彼個玻璃粉嘛？做熬山嚇。嚇，做後山咯，牛皮膠。我毋知牛皮膠是啥物物件來，有人我人無用牛皮膠，我人用雞卵。我用雞卵啊！嚇！我人古早用牛皮膠，煮煮了啊，煮了 after that 蒸彼個啊玻璃碎落去。啊啊！after that 是閣下色，下色，下色，了過來，夾 glove，夾 glove 穿了綁彼個彼個線，佮你拎彼個兩個電條。對，電火條。電火條啊，佮你拎伊幾若個啊，直直直直直直磨伊咯，磨伊佮 until 伊焦焦了，泡起來滾起來去割人的喉，啊，閣就開始割人，割予人的喉，倒了對人的喉，對對，accident，對個 accident。咗啦，你知啥物是牛牛皮膠？毋知毋知。牛皮膠是是啊 glue 啊。煮 with 啊，彼個牛皮的伊個咧叫。哦，I know。哦，hello，住住來，住住叫 hello 聲那個 sexy，住住。哦。是毋是？Kenny。哦，你名咩？你名咩？福建。 Kenny。我知你花名咩咩？花名哈。啊，愛想者啊。想無？是你你你咪我予你我予你我予你2分鐘你去想，because 我頭腦已經有一個名啦，我驚講無好，叫我歹聽，你家己叫，你你家己想一2分鐘啊，你你你等者聽者，我聽著你啊，然後我等陣我到底講你給你加，你牛皮膠，伊是毋是彼個啊叫做啥個 bone marrow 那款的，啥個人做？是毋是？伊是叫你你你你買 in cube 啊，伊是伊 colour 像 tea colour 呢啊，對對對啊，一隻一粒的。伊是共來食的啥物？啥物？袂食的啦，哦，滷來啦。哦，過來，你意思這只是牛的啊？覺得兩邊其實袂講話。是是食地瓜，食地瓜。牛皮膠，我無無聽過這好，予人講起來，彼字食久無講著的，阿龍寫起來無牛皮膠。你你你上少年啊，你你點聲，敢若 high tech 了，用 glue，對對，無牛皮膠了。牛皮膠我毋捌看過，毋知啥物。我我特別問我我我爸母看，看人知啥物。來來，到底吼，你家己做，你哦，有有有，我人有，特別我毋知啥，我閣細漢，我看人煮爾，舉咧 ICI 油擦的釘啊。啊，對，係係係，這粒會水了，係伊伊一一一個 cube inside 了，伊拉拉拉拉拉。哈，對對對。有啦，我我甲阿有伊有有啊，你可是。特別我毋知，我毋知伊內面是啥物啦，我我無親身家己煮過。啊，當當伊後尾落去電火條啊，我阿阿。Hello。喂，娃娃走啊！嚇，誒，特別啊，南西啊，嚇，南西有佇遐。嚇有。誒，我 message 你淡薄物件，我問你淡薄物件啫。嚇有有，你房間位有。關係關係馬仔啦，馬仔。關係馬仔物件。哈哈，OK OK OK，拜拜。 OK，拜拜。後尾我閣欲叫彼一間新椒咧，新椒你名咩？Kenny。嚇。 Hello，嚇，你名咩？花名？啊，花名。嚇。小博喎。哎呀！哎呦，慘啦！了啊！你話好阿 John 好，你食食食食辣咯。嗱，你名對不？你講阿 John 你係咪好？我唔係，我唔係，我我欲好，我欲好心。你哪位？你但平時人叫你啥物花名？你是毋是頭一擺來呢？今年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 頭一擺來啊？嚇！哎呀，對遐啊，對遐。會唔會可以 KNN 嗬？會唔會可以 K？有錯啊！走嘢，走嘢，喂，對起對起。呢個林日間呢咪？抄到，是叫近年呢？抄抄到，抄到，你是欲學，你是欲學下你一个話亂教演講的，逐逐日講，你就係咯。演當今是誠誠 improve 誠濟。伊抄話爾啦，improve。抄話啦。欸，我欲收單啦，欲收單啦！啊，今年閣無佇，我今年閣無轉來個。所以去 maybe maybe 另外一新 episode 時個就轉來個。咱啊啊，這個下禮拜講趁鐳開鐳趁鐳是會告訴佢轉來個。OK 啊，感謝這個禮拜誒，攏共我 help 我一下看，大塊手我看會記一句哦。我會特別特別呢，早期是一句，但馬今年哦，今年來是了個。娃娃咯，微微娃娃咯，了個有毛毛菇，毛毛毛毛菇對，毛毛菇，欸，但馬彼个無講著啊，啊鹹水豬無講著，啊，一個人是啊，鹹水豬無講著，了 OK，然後下邊啊鹹水豬個對，啊是斷戲本了，我無看著伊個啊，我看著伊特別無聲 mute 去啊，無聽著講。了個有啊，這個阿玲咯，了個有啊，布拉珍雞，大媽就走去啊，佮布拉珍雞嘛臭豆，了個個有啊，這個雞角鏡，唔知，拜。姐姐你是姐姐你是鹹水店啊？講拜，真係得講。姐姐姐姐對，伊個在條街條街，啊你臭豆條街條街，啊了個有啊。無話白咯，無白走去啊！了個我啲正我啲正，嗱我卡個要要，嗱，hello hello。誒，無無白，你是來，你係啦，挪威本來喎。 K 線啊，你 K 線啊。咁唔知我用 iPad，用 iPad。你上面有嗰啲就見嚟頭前啊。哦。了了個有啊豆家咯，11月14號攏會記得，逐逐年特別去來慶祝。11月14號，咱特別做下伊成歡歡喜喜啊！咱若是若是咱袂共伊慶祝，到厝食果子啊，去放屎就想著伊，欲食果子，fruit cake。食啊！哎呦，可能大啊！係咪可能大？我特別共你慶祝嘛？我是別，那是大家規個規個世界了。規個規個邊咧福建人共了想著你生日規個世界啊，規個世界啊，邊福建是無的嘛？對對對，了閣有南南西咯，感謝南西。拜拜。了閣有不加工。拜拜。了閣有青子，感謝各位聽眾，感謝攏今年共我慶祝生日，無我無無激心，我一個按呢一個人共我慶祝生日。了，你若是講攏欲攏欲啊請我食咧，就等到12月啊，轉去共請我啦，感謝。拜拜。拜拜。下禮拜來再見佢，拜拜。哎喲，聲都無聲，OK，等陣我別記翻去。